아주머니 여기 빨리 어머 빨리 안 돼요. 줘야지. 빨리 안 되나 삐꾸 삐꾸 삐꾸. 여기 당근 아이스크림이야. 맛없게 생겼다 삐까. 한번 보여주겠다 삐까. 피카츄 그냥 먹어라. 아이스크림 당근이랑 싹 다 비워졌네. 히히 이것도 다 먹어야겠다. 여기 토마토 맛있다. 여기 이건 뭐예요? 아이스크림 포도주스? 몰라. 어머. 왜 자꾸 넘어지는 거예요? 린이야. 맛있다. 이제 음료수를 탈탈탈. 아줌마 다 먹었어요. 아니 여기다가 쓰레기통에 버려야지. 아니, 그렇구나. 쓰레기통 투하지. 아니 저기 있다 나가니까. 쓰레기통 투하. 오케이. 여기 주스랑 당근. 그래서 어떻게 오래는 걸 어떻게 예헤. 아줌마 빨리 안 주냐 삐까. 와 완전 맛있어요. 이거 얼마예요? 1,000원밖에 안 되죠 이거. 네. 완전 싸고 완전 맛있어요. 이거 쓰레기통에 버릴게요. 이거는 플라스틱이니까 여기 다. 안 나와? 오케이. 그럼 원래 싼 거는 여기 어머 뭐예요 이거? 맛있다. 이제 쓰레기통에 버려. 아직 안 먹었잖아요. 2만 원. 냠냠냠냠냠냠냠. 아우 맛있다. 냠냠냠냠냠. 당근도 먹어. 당근은 싫어요. 당근은 먹어야지 몸에 좋은 거야. 당근 어디 있어요? 당근 여기 있어. 네, 갖다 올게요. 잠깐만요. 왜요? 바나나도 줄게요. 바나나랑 같이 먹어. 테레비 이제 배고프면 저도 국밥 먹어. 제가 먹어볼게요. 냠냠냠냠냠. 냠냠냠냠. 이것도 먹어와. 냠냠냠냠냠냠. 이제 3개밖에 안 남았다. 짜잔. 우유는 부글부글. 이쪽에다가 버리고. 자, 3개 다 먹어라. 네. 들어오세요. 저 이제 가볼게요. 네. 안녕히 계세요. 저벅. 아우 배불러라. 다음 손님 들어오세요. 자, 오늘은 냉장고를 갖고 놀아봤습니다. 자, 그러면 재밌었죠? 좋아요, 구독 눌러주시고요. 저기를 누르면 구독이 나오고요. 뭐래요?
어쨌든요, 오늘은 마치도록 하겠습니다. 자, 인사. 미니 안녕. 미니 친구.